또다시 연말입니다. 저는 매년 연말마다 칠판의 다음의 목표를 쓰곤 합니다. 별건 아니지만 이렇게 해두면 1년 동안 연초에 정했던 내 목표를 돌아보게 되는 이정표가 되곤 합니다. 올해도 작년에 써두었던 수많은 목표들을 보면서 자기 반성의 시간을 가지게 됩니다. 늘 느끼는 거지만 연초의 계획은 창대 하나 가면 갈수록 이루는 것들이 적어지고 있습니다. 핑계는 많습니다. 직장도 생겼고 해야 할 일도 생겼습니다. 또 다른 목표가 생기기도 했습니다. 올해는 다시 걷기 시작했으니 그만큼 앉아서 이룰 수 있는 것들이 적어지기도 했습니다. 이루지 못한 일들이 많은 걸 보니 순간순간에 열심히 울곧게 살아왔다 생각했지만 또 돌아보면 끝없이 굽이치는 1년이었나 봅니다. 하지 못했던 일들을 지우고 새롭게 해야 할 일들을 다시 새겨넣습니다. 올해도 함께해 주시리라 믿습니다. 모두 새해 복 많이 받으시고 건강하고 행복합시다. 새해 복 많이 받으세요. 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 새해 복 많이 받으세요.